नवाबों की संपत्ति पर अवैध कब्जे को लेकर उपजे विवाद में मुर्शिदाबाद नगर निगम के वार्ड 7 स्थित मुर्शिदाबाद बस स्टैंड के पास सोमवार रात को गोलीबारी हुई। सूचना मिलने पर पुलिस रात को ही घटना स्थल पर पहुंच गई। पुलिस ने घटना स्थल से 5 खाली कारतूस के खोखे बरामद किए। इसके साथ ही इस मामले से जुड़े रहने के आरोप में गुड़िया निवासी मोनिरुल इस्लाम नामक व्यक्ति को गिरफ्तार किया गया। गिरफ्तार व्यक्ति के पास से एक सिंगल शॉट बंदूक और 4 राउंड गोला बारूद जब्त किया गया। इस घटना में एक व्यक्ति के पैर में गोली लगी। हालांकि पुलिस अभी भी यह पता नहीं लगा पाई है कि गोली लगने से घायल व्यक्ति का इलाज कहां चल रहा है। पुलिस को प्रारंभिक जांच से पता चला है कि हमलावरों ने उसे गोली लगने की हालत में ही अपने साथ ले जाकर उसे एक निजी अस्पताल में भर्ती कराया। प्रतिदिन कोनोदिन बोम फाटছে, कोनोदिन बोमेर खाए मानुष जखम होच्छे, कोनोदिन बोमा उद्धार होच्छे, बोम चापा मारছে बाঁধছে, गुली चलছে। মানে পুরো একটা অস্ত্র কারখানা বানিয়ে ফেলেছে গোটা মুর্শিদাবাদ শহরটাকে। এটা তৃণমূলের কৃতিত্ব, এটা তৃণমূলের দিদিমণির অনুপ্রেরণায় যেমন সারা রাজ্য জ্বলছে, সারা জেলা জ্বলছে, একইভাবে মুর্শিদাবাদ শহরটাকেও এরা প্রশাসন যথেষ্ট তদন্ত করে যারা যারা যুক্ত আছে তাদের বিষয়ে শাস্তির ব্যবস্থা করবে। এটা আমরা প্রশাসনের কাছে আস্থা রাখছি। ওই পাশেই আপনাদের তৃণমূলের একটা কার্যালয় রয়েছে, ওইখানে এই ধরনের ঘটনা ঘটে, এটা খুব নিন্দাজনক আমরা জানাচ্ছি। আমাদের পার্টি অফিসের সামনেই একটা ঘটনা ঘটেছে। পুলিশ তার সঙ্গে সঙ্গে ব্যবস্থা নিয়েছে। পুলিশকেও ধন্যবাদ জানাচ্ছি। পুলিশ সঙ্গে সঙ্গে ব্যবস্থা নিয়েছে। পুলিশ যারাই জড়িত থাক না কেন পুলিশ তাদের বিষয়েও কঠিন ব্যবস্থা নেবে এবং আমরা প্রশাসনের কাছে আমরা সেরকম ব্যবস্থা হবে। এক্সটেন্ট ম্যানেজার আছে, আমরা আজকে প্রপার আমরা ইনকোয়ারি করছি। ইনকোয়ারি করে যারা যারা এরকম আছে সেটাকে আমরা পুরোটাই আমরা চাইছি যে রিমুভ করার জন্য, রিমুভ করে যাতে হচ্ছে যে জায়গাটা আছে স্টেট এবং যে সমস্ত জায়গা এভাবে ইলিগাল এনক্রোচমেন্ট আছে সেগুলো হচ্ছে ইমিডিয়েটলি আমরা অথরিটির সঙ্গে কথা বলে আমরা এগুলোকে এনক্রোচমেন্টগুলো রিমুভ করবো। সেটা কি জেসিবি দিয়ে পুরোটাকে ডেমোলিশ করে দেওয়ার মতো সিদ্ধান্ত? সেটা যেভাবে রিমুভ করা যাবে সেভাবে আমরা করবো। জেসিবি লাগাতে জেসিবি, আদারওয়াইজ তাদেরকে ইনস্ট্রাকশন দেওয়া হবে ইমিডিয়েটলি তারা যাতে এনক্রোচমেন্ট তুলে দেয়। আমরা একটা নোটিশ সার্ভ করবো। এতদিন ধরে এই যে এইভাবে ইলিগাল বাড়িগুলো হলো, প্রশাসনের নজরে পড়লো না, অনেক আছে, আমরা অনেকেই করছি। যেহেতু হচ্ছে স্টেট ম্যানেজার হচ্ছে कुछ पता चलता है तो बाद में ही पता चलेगा। सर इतना ज़्यादा इंक्रोचमेंट हो चुका है, इसको रिमूव करना क्या मुश्किल लगेगा? होगा नहीं, इसको मुश्किल वगैरह नहीं है। एक बार BLRO ऑफिस लैंड डिमार्केट कर ले, स्टेट मैनेजर अपना जो लैंड डिमार्केट कर ले, वो जैसे हमें कंप्लेंट देंगे और हमारा तो पूरा प्रोटेक्शन उनको रहेगा, पुलिस प्रोटेक्शन, और कोई ऐसा चीज़ होने नहीं देंगे कि गवर्नमेंट के आदेश के खिलाफ कोई काम कर रहे। कल कोई वाकया में कल कोई आहत हुआ है? नहीं, ऐसा कुछ खबर नहीं है, कोई आहत वगैरह नहीं हुआ है। और अभी सब यहाँ पे सिचुएशन भी आपने ही देखा खुद, यहाँ पे सब नॉर्मली है। कल এখানে টোটাল প্রায় 13 একর মতো আছে, হ্যাঁ, জায়গা ট্যুরিজমের জায়গা। তো এখানে ইলিগাল ভাবে এরা কাজ করছে। পরবর্তীকালে যা ব্যবস্থা নেবে প্রশাসন হয়তো ভেঙে দেবে বা কিছু সেটা করা হবে। কালকে যদি গুলি চালানোর ঘটনা না ঘটতো বা বোমাবাজি না হতো তাহলে কি আপনারা এভাবে এসে কি পদক্ষেপ করার কথা ভাবতেন? না, যেটা আর কি অ্যাকচুয়ালি এটা আপনারা জানেন যে অনেক দিন আগে কিন্তু স্টেটের প্রপার্টি ছিল আর কি, স্টেট, তো সেইটা আর কি এটা কিন্তু ট্যুরিজমকে হ্যান্ড ওভার হয়েছে। 13 একর 12.5 একর বা 13 একর এরকম আমাদের। ब्यूरो रिपोर्ट PBTV न्यूज। नियमित अपडेट एवं दुनिया भर की ताज़ा खबरों के लिए हमारे फेसबुक पेज को फॉलो एवं यूट्यूब चैनल को सब्सक्राइब करें।